อาจารย์ออด ไก่มันคือผูกคอตาย โอ้ย เขาย้านมันเอาไปเฮ็ดข้าวมันไก่ เอา ว่ามันตกใจ ตายแล้วยังฮ้องอยู่ เออ แต่ มันบ่อยาก สงสาร มันบ่อยากเป็นข้าวมันไก่ เฮาก็กินมันติมื้อนี้ กินโลดแล้ว เอ้า อันนี้เด้คือบ่กินเนี่ย โอ้ย อย่าไปเฮ็ดมัน โอ้ย เออ แม่นบาดนี้ เอ้า โอ้โห กินก็กิน มันถอดได้ เอ้า เดี๋ยวอีกตัวหนึ่งอยู่หั่น เดี๋ยว เดี๋ยว อันนี้บ่ได้เฮ็ดข้าวมันไก่นะครับ เอ้า สวัสดีครับ พ้อกันอีกแล้วกับผมเฮียตั้มหำตรงแชนแนล กับอาจารย์ ครับผม อาจารย์ออด 104 ครับ มาพ้อกันได้เลยครับ มื้อนี้ก็มีเมนูเด็ด มีหยังอีกนี่ ปลาหมึกยักษ์ติเขาเอิ้น ป๊าด โอ้ มันลูกมันนี่นี่ นี่ขนาดลูกมันส่ำนี่ แม่มันสิส่ำใด โคตรพ่อโคตรแม่มันสิส่ำใดฮะ เนาะ ป๊าด เขาเอิ้นหมึกอีหยัง หมึกโทโยโกะอีหยังเกาะ โอ้ย เขาก็เอิ้นนำบ่ถืกคือกัน โกโกะนี่แหละ เออ แต่ละมื้อก็ เออ เป็นหมึก กินแต่แนวเขาเอิ้นบ่ถืกนำ มื้อใดก็ได้ ตามเพิ่นขอติ อันนี้เป็นพันธุ์ที่อาจารย์ออดแบบผสมขึ้นมาเนาะครับ พันธุ์นี้อาจารย์ออดได้ผสมพันธุ์โดยตรงครับ เป็นหมึกทาโกะ สิเลี้ยง ซึ่งสิเลี้ยงอยู่หลังบ้าน อาจารย์ออดอยู่สระ แม่น จะเอาผสมพันธุ์จั่งใดนี่ เอาน้ำเชื้ออิหยังมาใส่นี่ น้ำเชื้อเจ้าของหั่นแหล้ว มันกลายพันธุ์เป็นเอเลี่ยนปลาหมึก มันเลยกลายพันธุ์ครับบัดนี้ โอเคครับ มื้อนี้ก็ โอ้ น้ำลายไหลเหรอ เอฟซีเพิ่นขอครับพี่น้อง หมึกทาโกะพี่น้อง สองโต บักอากใหญ่เลยพี่น้อง โอ้ บอกแล้วก็ ขออนุญาตรับประทานนะครับ อื้อหือ ก่อนสิเบิ่งการรับประทานก็อย่าลืมฝากกดไลค์ กดติดตามให้นำเด้อครับ กดซับสไครบ์ ถึง 300,000 ซับ เมนูเด็ด เฮาบ่ต้องบอกเพิ่น แม่นอยู่ บ่บอกครับ มีเด็ดอีกก็นี่เลยครับ แล้วก็ฝากเข้าไปติดตามเพจใหม่นะครับ เฮียตั้มหำตรงแชนแนลเนาะ เป็นเพจใหม่ เพจเก่าถูกปิดไป บ่มีรายได้ก็ อ่ะ สู้ๆ อื้อหือ เอาเลยบ่ เอาก็เอาตัว จับอาวุธ ตัวใหญ่ อ่ะ จับหางมันสิออก อื้อหือ เอาก่อนเลยเจ้า ฮะ ทาโกยากิ เอาก่อนได้เปรียบแล้ววะ โอ้ พี่น้อง นี่ สีกแม่งสิละ น้ำจิ้มซีฟู้ดเฮาพี่น้อง ครับ น้ำจิ้มกับซีซัดสะใจดี ครั้งแรก มันมาแต่ไสเนี่ย แขกบ่ได้รับเชิญเนี่ย กินเลย อื้อหือ โอ้ มื้อนี้สิบ่เว้าหลายแล้ว แต่มื้อนี้มันสิกินอย่างเดียวละมื้อนี้ สุดยอดพี่น้อง อื้อหือ น้ำซ่า แก้ฮ้อน แก้ลงคอ เนี่ยมันก็ไอ้นี่ดีเด้เนาะ ก็นุ่มดีอยู่ นุ่มว่ามันสิหยาบ มันบ่หยาบ เข้าท่าอยู่เว้ย อื้อหือ กินนำกันนะพี่น้องเด้อ ทำกินเผ็ดๆนะ สุดยอดเลยครับ อื้อหือ หยัง ลืมกระดาษเมียน้อย บ่ ลืมกระดาษ เช็ดปาก นั่นพี่น้อง เอา จับ ดึง โอ้ แม่มัน เอาไปสามหนวดเลยเจ้า ปาด ปาดพี่น้อง บักอ่างใหญ่พี่น้อง เจ้า ผมตะกะตะกามเด้อนะ มาตอนใหญ่ผมก็กินตอนใหญ่เลยนะ ใหญ่บ่ใหญ่ส่ำแขนพี่ออดพี่น้อง เอาแขนมามึง ครับ พู้นน่ะ เกือบส่ำพี่น้อง ตัวใหญ่แฮง กินหนวดเดียวก็อิ่มเลยนี่ อื้อหือ นี่ครับ นี่การกินปลาหมึกต้องกินจังซี่ครับ มีบักแตงมาเอาเลยครับ นี่ แตงหน่อยก็มี อ๋อ โอ้ย ตกใจหมดหาง อันนี้แหละที่มันเป็นเบิ่งในหนังอ่ะ เนาะ ที่มันไปทำลายเรือ เนี่ย มันเกี่ยวกัน ครับ หนวดล้วนๆ หนวดใหญ่ๆ เลยนะครับ นะครับ โอ้ น้ำจิ้มซีฟู้ด พริกแดงๆ นะครับ สุดยอด หาเพิ่นอยากกินน้ำเฮาเด้อ ก็ให้เพิ่นมา มาหาอยู่กระทุ่มร่ม 19 ครับ ใครอยากกินน้ำก็อยากมาสัมผัสบรรยากาศแบบนี้ก็นั่นเลยครับ อยู่กระทุ่มร่ม 19 ครับ พุทธมณฑลสาย 4 พุทธมณฑลสาย 4 กระทุ่มร่ม 19 นครปฐมเนาะ ครับ ครับ ถ้าอยากกินปลาหมึกแบบนี้ มีครับ เดี๋ยวอาจารย์ออดสิพาไปตก ตกอยู่ไสเมื่อวาน หืม ตกอยู่ไส วันเฮาก็ตกอยู่นี่เด้อ บ่ ปลาหมึกแบบนี้นะ ตกแมคโครบ่ แม่น ตกแมคโคร ตกบิ๊กซีก็ได้ ตกง่ายมัน เอาต่อเฮา เดี๋ยวมีเมนูเด็ดอีกอยู่ แต่บ่ทันเฮ็ดให้พี่น้องเบิ่ง มีอยู่ครับ มื้อคืนก็ โอ้ย ตกปลาอยู่นี่ก็ได้หลายโลอยู่มื้อคืนนี่ สุดยอดพี่น้อง เอา โอ้ แจ่วถึงใจเลย ตัวนี้ เอาขึ้นมา ตัวนี้ไหมพี่น้อง บักอ่างใหญ่เลย ดึงเอาเลย ฉีกควัก บ่ บ่ เดี๋ยว ฉีกบ่ขาด ครับ นี่ เอานี่ บักใหญ่ๆ นี่ เชี่ย บักโอ้ก็ยังอยู่ฮะ บ่ เบิ่ง โอ้ เนี่ย ขาวจนพูน อร่อยเหมือนกันนะเนี่ย ลองเฮ็ดกินมึงได้ครับเด้อ ผสมกระดาษเช็ดชู่นะ ป่นคือแซ่บเนาะ ป่นว่ะ แม่นบ่ ป่นปลาหมึก เคยกินอยู่บ่ จะแซ่บคัก เอาดีเนาะเจ้า เอาอีก เอาให้เบิด เอา ขอโทษนะครับ จิบไปนำ โอ้ น้ำซ่านี่สุดยอดเนาะ วาบดีว่ะ สูตรใดเนี่ย สูตรใดน้ำซ่า สูตรข่อยนี่ละ ว้าว อ้าว พี่น้อง มันก็กินได้แค่อิ่มแหละเนาะครับ ครับ ที่ว่าซื้อมาหลายๆ ก็บ่ได้สิเอาทิ้งเอาถุงเนาะพี่น้อง ก็มีทีมงานตากล้อง ครับ ทีมงานก็มีอยู่ บ่เหลือ หลายคนอยู่ดอก หลาย ครับ อันนี้ก็เอามาวางไว้ให้มันเป็นตากินซื่อๆ เฮากินได้ส่ำอิ่มละพี่น้อง ครับผม ขอบพระคุณทุกคนที่ให้การติดตามเป็นอย่างดีนะครับ มื้อนี้ผมกับอ้าวก็สิขอลาแล้ว ครับ เผ็ดพี่น้อง แซ่บอยู่ ต้องเผ็ด นี่ละ ให้อิ่ม ครั้งแรกในชีวิตที่เคยกิน โอ้ เป็นเด็กบ้านนอกคนหนึ่ง บ่เคยได้กินดอก คันบ่เฮ็ดคลิปก็บ่ได้กินตาม แม่นครับ เอฟซีเพิ่นขอมา ผมก็จัดให้ครับ อ่ะ การกระทำใดวาจาใดบ่สุภาพ ผมกับอ้าวก็ขอโทษขออภัยนำเด้อครับ เป็นส่วนหนึ่งของการแสดง ของการเอนเตอร์เทนเนาะ ผู้ใดมักกะขอขอบคุณหลายๆ ที่ให้การติดตาม ผู้ใดบ่มักกะขอโทษขออภัยเนาะครับ ร่ำๆ รวยๆ ถืกหวยเด้อมื้อนี้ ครับ ซื้อเลขพี่น้อง ฝากกดไลค์ กดแชร์ กดซับสไครบ์นำเด้อครับเด้อ ทุกคนนะครับ ให้ถืกเลขทุกคนนะครับเด้อ เป็นกำลังใจทุกคนครับ